에어컨 어디 있느냐? 에어컨 1열에다 설치했어요. 공간 하나도 안 차지합니다. 저것만 누르면은 에어컨이 가동되도록 만들어 놨어요. 더우면 에어컨 켜고, 추우면 히터 켜고, 씻고 싶으면 샤워할 수 있고, 화장실 여기 있고, 저 화장실 여기에다가 설치할 수도 있어요. 스타렉스급에서 이것까지 할까 해갖고 개발을 안 한 거지. 할 수 있습니다. 근데 과연 그 수요층들이 얼마나 될까? 그걸 찾는 분들이 얼마나 될까 해갖고 안 해드린 거지. 할 수 있습니다. 무시동 에어컨까지 개발을 했는데, 이게 오마이캠프의 기술력입니다. 드디어 샤워실 버전까지 만들어 드렸고, 남다르게 만듭니다. 따라하지 않아요. 그럼 제가 그거 왜 따라해요? 자, 오마이캠프가 카페를 열은 거 아시죠? 뭐 오마이캠프 카페에 가입하셔서 질문이라든가 이런 것들 많이 그쪽에다 공유해 주시면은 거기에다가 저희가 웬만하면 답변들 올려드리고 있습니다. 그리고 나중에 여러 가지 이벤트라든가 이런 것들 준비를 하고 있으니까, 오마이캠프 카페 주소는 댓글이나 영상 설명에 자세히 나와 있으니까 카페에 등록하셔서 재미있는 캠핑카 문화를 한번 같이 만들어 보는 거에 동참하시고 좋은 정보 얻어 가시길 바라겠습니다. 영상들이 조금 좀 다채로워지고 있어요. 여태까지 자동차만 찍었다 그러면 앞으로는 자동차보다는 캠핑을 어떻게 하는지 여러 패널들을 모시고, 뭐 고수들의 캠핑을 엿본다든가, 그리고 전문가들의 얘기를 들어본다든가 하는 채널을 하나 더 열었습니다. 오마이 캠핑이 있습니다. 오마이 캠프는 출고된 차량들의 기록이라고 한다 그러면, 오마이 캠핑은 여러분들과 같이 살아가는 세상의 얘기, 캠핑의 얘기들을 실어가는 채널이라고 할 수가 있겠습니다. 이런 채널들 좋아요, 구독, 알림 설정까지 해주시면 감사하겠습니다. 감사합니다. 지금 청수와 오수 게이지가 있어요. 청수와 오수 게이지에서 얼마큼 물이 지금 있다라는 거, 이걸 실시간으로 볼 수 있게 만들어 놨고, 충분히 편안하게 샤워를 할 수 있다라는 거, 요 기능. 자동차가 어떻게 있느냐에 따라서 물이 배출이 잘 될 때도 있고 안 될 때도 있으니까, 가능하면 수평한 지역에다가 하셔야 되고, 살짝만 이게 앞에가 좀 올라가거나 아니면 수평이 되면 물이 잘 빠지도록 제작이 돼 있어요. 간단하게 접어준다 그랬잖아요. 이렇게 간단하게 접어지도록 제작을 했습니다. 이렇게 접기만 하고 그냥 누우면 샤워실이 사라지는 거예요. 이게 내부가 얼마큼 넓으냐면, 제가 이 면적을 보여드릴게요. 이게 사이즈가 86cm에 75cm에 여기 깊이가 15cm 정도 되니까, 또 여기에 웬만큼 물이 들어갈 수 있는 정도의 사이즈가 나옵니다. 이제 물통이 뒤에 있으니까 경사를 수평한 데다가 두시면은 이 물을 빼내시기가 편합니다. 요거는 좀 번거롭지만, 가능하면 수평한 데에다가 차를 주차해야지 물이 배수가 잘 된다라는 거, 이런 식으로 빼주시면 됩니다. 고마 재질로 차량 내에다가 제작을 했기 때문에 방수나 그리고 청소하는 것도 굉장히 깔끔한 재질을 찾았습니다. 간단하죠? 자, 그냥 문만 내리시면 바로 침상으로 바뀌어요. 그 차에서 어떻게 샤워를 해요? 그럴 거예요. 이 차에서 샤워할 수 있습니다. 이런 기능들을 만들어 놨어요. 자, 샤워실 보셨죠? 싹 숨겨놨습니다. 아무도 모를 거예요. 이 차에서 샤워를 할 수 있다는 거. 이 차에서, 그것도 뜨뜻한 물로 한겨울에 이 안에서 샤워를 할 수 있다는 거 아무도 모르실 겁니다. 그리고 샤워실도 열면 쫙 펴진다는 거 너무나 간단하게 만들 수 있죠. 보여드릴게요. 자, 고정하고요. 그리고 열면 쫙 펴집니다. 샤워실 완성입니다. 간단하게 만들었습니다. 이렇게 차에 샤워실 달 수 있어요. 근데 제가 이거 개발 안 한 거는 다른 거 아니에요. 자, 이렇게 했습니다. 제가 르노마스터에도 이런 기능을 만들어 놨는데 왜 샤워실을 못 달겠어요? 그런데 그 비용을 내실 거냐는 얘기죠. 그리고 이 기능 쓰실 거냐는 얘기죠. 근데 이분 같은 경우에는 쓰겠다라고 얘기를 하셔서 제품 개발해 달라고 3개월을 갖다가 저희한테가 차를 맡겨놨는데 어떻게 그거를 개발을 안 해드려요? 그래서 만들어 드린 거예요. 샤워실 기능 만들 수 있습니다. 짐 많이 없다 그러셨어요. 근데 어떻게 제가 짐 공간을 안 만들어 드려요? 그래서 짐 공간 만들어 드렸어요. 여기 보세요. 여기 지금 안에 수납장 다 만들어 놨죠. 이쪽에 수납장, 수납할 수 있도록 만들어 놨죠. 오른쪽에도 수납 공간 만들어 놨죠. 여기도 수납 공간 만들어 놨죠. 아니, 캠핑하러 다니는데 이런 수납 공간이 왜 필요가 없겠어요? 여러분 어쨌거나 수납 공간들 필요합니다. 수납 공간들 제작하면서 기본적으로 제가 만들어 드릴 수 있는 수납 공간들 만들어 드려요. 그리고 이런 옷걸이들, 이런 것들, 뭐 자잘한 것들은, 이런 것들은 당연한 것들이니까 이런 자잘자잘한 기능들은 얘기를 안 하겠습니다. 수납 공간 이렇게 만들어 놨어요.
자, 샤워실 공간 있고 수납 공간 있고 화장실 공간 있고 원상복구를 하고 침상의 사이즈를 재드릴게요. 혼자 다니신다 그러는데 저는 뭐 그렇게 해드릴 수가 없었어요. 248cm가 나오고요. 이 폭이 넓은 쪽이 이 뒤쪽으로는 120cm 정도 나옵니다. 그리고 앞쪽으로는 110cm가 나와요. 그래서 두 분이서 주무실 수 있도록 제작을 해놨고요. 그리고 여기도 수납 공간들이 이렇게 만들어 놨습니다. 얘를 빼면 여기다가 수납을 할 수 있도록 만들어 놨어요. 여기도 수납 공간이 됩니다. 의자를 빼서 앉을 수가 있어요. 그리고 여기에다가 제가 문을 막고 만들어 둔 게 여기는 깊은 싱크대가 있어요. 여기 가장 좁은 폭이 딱 101cm 나오거든요. 나란히 주무시기가 어렵다 그러면 한 분은 저쪽으로 주무시고 한 분은 이쪽으로 주무시고 뭐 이런 식으로 주무실 수가 있어요. 요번에 싱크대를 정말 써먹을 수 있는 싱크대를 넣어 드렸습니다. 문을 막으면 넣을 수 있는 게 많아요. 이게 불편하시긴 하지만 혼자서 다니신다고 했던 분을 위해서 싱크대 필요 없다고 그랬는데 어떻게 싱크대를 안 넣어 드립니까? 싱크대 보세요. 자, 이렇게 깊습니다. 싱크대가 이렇게 깊어요. 싱크대의 깊이가 21cm가 돼요. 진짜 물을 담가서 놓을 수 있는 싱크대를 여기다가 만들어 놨습니다. 수도도 달려 있어요. 수도도 이렇게 나오게 해놨죠. 실제로 쓸 수 있는 싱크대를 만들어 놨기 때문에 그전에는 정도 그냥 간단하게 닦는 용도라고 한다 그러면 이번에는 진짜로 제대로 설거지를 할 수 있는 정도의 싱크대를 제작을 했습니다. 굉장히 깊어요. 그리고 재질이 다 스텐입니다. 이 차의 테마는 스텐 재질로 다 구성이 되어 있다는 거. 자, 이렇게 만들어 드렸습니다. 자, 앞으로의 추세는 화장실을 닫는데요, 여러분. 겨울에 화장실 폐쇄합니다. 그래서 앞으로의 추세는 올인원으로 다 들어가 있어야겠다라는 걸 테마로 해서 이렇게 제작을 하고 있습니다. 그리고 제가 지금 있었던 이 자리 있잖아요. 이 자리의 수납 공간이 108cm에 42cm, 깊이가 한 2cm 정도 돼요. 또 요 옆에, 여기 옆에다가 제가 인출 기능을 만들어 놨거든요. 그래서 옆으로 인출 기능으로 나오도록 만들어 놨으니까 그래도 제가 해드릴 수 있는 기능들은 여기다가 다 만들어 드렸어요. 이 수납 공간까지 다 만들어 드리고, 그리고 실내 굉장히 넓습니다. 냉장고 1열 사이에다 넣어 드렸어요. 자, 이 차는 수동기어입니다. 수동기어이기 때문에 주차 브레이크를 자주 쓸 수밖에 없어요. 그래서 주차 브레이크를 쓸 수 있게 하기 위해서 안 쓸 때에는 자, 밖으로 이렇게 뺄 수 있도록 만들어 놨어요. 냉장고를 이렇게 뺄 수가 있어요. 그러면 앞에 있는 주차 브레이크를 언제든지 쓸 수 있도록 만들어 놨습니다. 수동이다 보니까 이 기능을 만들어 놨고, 냉장고를 앞으로도 뺐다 뒤로도 뺐다 이동을 할 수 있도록 해놨습니다. 전기가 540A입니다. 그리고 무시동 히터, 무시동 에어컨을 달아놨어요. 65L 청수 5수통이 각각 들어가 있고요. 그리고 전자레인지 있습니다. 자주 쓰는 거잖아요. 여기 냉장고 있습니다. 자주 쓰는 거잖아요. 실제로 그릇을 담가서 설거지를 할 수 있는 싱크대까지 만들어 드렸어요. 곳곳에 지금 있는 제 이 자리와 제가 앉아있는 여기에 수납 공간이 있고요. 벽면과 벽면에 수납 공간이 있습니다. 에어컨 어디 있느냐? 에어컨 1열에다 설치했어요. 공간 하나도 안 차지합니다. 저것만 누르면은 에어컨이 가동되도록 만들어 놨어요. 자, 맨 처음에 오실 때 혼자 다니시겠다고 했습니다. 어떻게 그렇게 만들어 드려요? 두 분이 다닐 수도 있잖아요. 저는 그걸 대비해서 만들어 드렸어요. 안 해먹겠다고 했습니다. 설거지통 필요 없습니다. 어떻게 그렇게 만들어 드려요? 청수통과 오수통이 65L가 있는데 그렇게 할 수가 없잖아. 그래서 만들어 드렸어요. 만들어 드려야죠. 그게 맞는 거죠. 가장 중요한 건 단열방음, 훌륭한 단열방음이 이 안에 내장되어 있습니다. 단열방음 완벽합니다. 이 차는 더우면 에어컨 켜고, 추우면 히터 켜고, 씻고 싶으면 샤워할 수 있고, 화장실 여기 있고, 저 화장실 여기에다가 설치할 수도 있어요. 여기서도 화장실을 쓸 수가 있고요. 이 옆에서도 화장실을 쓸 수 있도록 그렇게 설계를 해놨어요. 편하신 방법으로 사용하시면 됩니다. 이 정도로 편한 차량입니다. 이게 스타렉스 5N이에요. 드디어 제가 샤워실 버전을 개발을 해놨습니다. 근데 이게 샤워실이 있다는 거 대부분 사람들은 모르실 거예요. 사장님 차는 그 짐들이 다 있고 싱크대까지 있는데 어떻게 샤워를 하죠? 뭐 쫙 펴면 나오잖아요. 짜자잔 하고 나오잖아요. 그게 오마이캠프의 기술입니다. 스타렉스급에서 이것까지 할까 해갖고 개발을 안 한 거지. 할 수 있습니다. 근데 과연 그 수요층들이 얼마나 될까? 그걸 찾는 분들이 얼마나 될까 해갖고 안 해드린 거지. 할 수 있습니다. 무시동 에어컨까지 개발을 했는데 그런 게 뭐가 어렵겠어요. 저희가 배터리까지 직접 만들어 쓰는 회사가 그런 거를 못할 이유가 하나도 없잖아요. 해드릴 수 있어요.
너무 염려하지 마세요. 그냥 오세요. 이게 오마이캠프의 기술력입니다. 드디어 샤워실 버전까지 만들어 드렸고 남다르게 만듭니다. 따라하지 않아요. 그럼 제가 그거 왜 따라해요? 온수 전용 탱크가 10리터가 내장이 되어 있기 때문에 10리터짜리 온수가 항상 대기하고 있어요. 스탠바이 하고 있습니다. 그렇기 때문에 온수를 항상 쓸 수가 있어요. 데우면서 계속 쓰는 거니까 바로바로 쓸 수 있는 게 10리터라는 얘기예요. 남들 따라하지 않습니다. 만들면 특색 있게 제대로 만들지 남들 따라하지 않아요. 자, 요번에 제가 특허가 드디어 기대하던 가장 핵심적인 특허가 4개가 나왔어요. 한꺼번에 등록한 지 2년 만에 핵심적인 특허가 4개가 나왔습니다. 저희가 취득한 특허 중에 한 14개 정도 되는 것 같아요. 여러 가지 특허가 있으니까 이렇게 기술력으로 승부하는 회사가 많지가 않습니다. 오마이캠프를 믿고 오마이캠프를 찾아주시는 분들, 그리고 비교를 하신다. 자, 이런 기술에서 비교를 하셔야죠. 이런 기술을 어떻게 비교하실 거예요? 비교 안 되실 거예요. 커튼까지 다 저희가 했습니다. 제가 직접 하는데 이유가 있어요. 나중에 뒤통수 치는 업체 많이 봤습니다. 저는 어느 날 갑자기 납품하던 업체가 갑자기 이사급을 데리고 와서 우리 회사를 방문한다고, 그리고 창고를 들락날락하고 뭐 여기저기를 면밀히 보더니 한 달 있다가 나하고 똑같은 경쟁업체를 차리더라고요. 제가 24년 동안 그런 거 뭐 한두 번 받겠습니까? 캠핑카 업체도 마찬가지예요. 제가 왜 14개나 되는 특허를 왜 등록해놨는데요. 머리를 쥐어 짜내서 만든 거를 알밤 빼먹듯이 싹 먹고 튀는 애들이 이 시장에 없겠어요? 이 시장이 더 심각한 것 같은데. 그래서 다 등록해 놓은 겁니다. 자, 제가 어떻게 인출 기능을 버립니까? 그래도 양심이 있지. 다 뭐 수납, 물건 안 갖고 다니신다는데 물건 갖고 다니세요. 어떻게 안 갖고 다니십니까? 캠핑하다 보면은, 하다못해 다니시다 보면은 손톱깎이까지 갖고 다니세요. 전동 드릴까지 갖고 다니시는 손님들도 봤어요. 근데 그게 안 필요하냐? 필요해요. 이상하게 다니다 보면 그게 필요합니다. 손재주 있는 분들은 그게 필요해요. 사이드 쪽에다가 이렇게 인출 기능 만들어 놨습니다. 여기 꽤 많은 짐이 들어갈 거예요. 이 95cm에 30cm, 24cm. 꽤 많은 짐이 이 안에 다 들어갈 겁니다. 그래서 밖에서 밖으로 물건을 빼는 용도로 이렇게 수납을 할 수 있도록 만들어 놨고, 그리고 뭐 의자 곳곳에 이렇게 빈 공간들이 있습니다. 하시면서 뭐 그런 공간들 이용해 갖고 수납들 더 이용하시면은 더 많은 수납들 가능하다라는 거. 딱 여러분들 실내에서 보더라도 이 안에 들어갈 거 다 들어갔습니다. 드디어 제가 샤워룸까지 만들어 드렸으니까 수납 공간까지도 이렇게 만들어 드렸습니다. 제가 특허를 14개를 갖고 있다는 거, 저희 기술력에 대해서 믿으시고, 눈으로 전혀 보이지 않는 기능, 단열 방음. 이 차 단열 방음 완벽합니다. 제가 좀 이따 보여드릴게요. 그리고